innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity, where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক শুভ অক্ষয় তৃতীয়া, 1 মে থেকে 12 মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity, where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. Khulumkha jotono no, Swarna Kamal Jewellers ni bwkhaktwi Tripura hasteni joto lukurokno no ani kha kaham yapharo. O Swarna Akshay no twi. Phaini 1st May ni simi 11 May jora norokni bagwi offer chengwi rwjaknai Swarna Kamal ni Udaipur tei Agartala showroom o. O offer o tongnai rangchak paithani 300 off tei diamond paithani per gram 100 off tei loge o tongnai 100% making charge o. Mega lucky draw o tei lucky draw o tongnai rangchakni necklace tei rangchakni puisa tei bumper offer o tongnai diamond ni ring. Aibrumno tongnai rangchakni coin tei sokat bo rwjaknai. Phaidi hinkhe jotono no lamsogo. Hambai. স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক শুভ অক্ষয় তৃতীয়া, 1 মে থেকে 12 মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। This is Hiali Jomatia. Hello and welcome to your most exclusive daily news. Firstly, let us look at the headlines of the day. An elderly woman died tragically hit by a bike while crossing the road on Tuesday. Likewise, two other people with the bike were also seriously injured in an accident. The deceased is identified as Tulsi Nama. This incident took place at Bishalgarh Lal Singh Mura area. A dead body of an employee working in the government office of the Teliamura sub-divisional was recovered nearby the Teliamura sub-division office on Tuesday. The deceased was identified as Jayanta Devnath, aged 30 years old, from Chakmaghat area. Early on Tuesday morning, 18-wheelers container containing tiles fell into a deep ditch, breaking the railing of bridge from Charilam Puranbari area. Consequently, common people of the area are facing the problem as the drinking water supply pipe was broken in the incident. A coconut tree at the entrance of Bishalgarh Office Tila Hospital Chomoni Town Hall caught fire due to sudden lightning. Bishalgarh Fire Service immediately arrived at the scene as soon as they were informed about the incident. Many shops along with adjacent houses narrowly escaped the blaze. Muhuri took 4 lakh rupees in the name of lawyer. Muhuri Babu Chandra Biswas from Bamutia of Mohanpur accused of stealing a total of rupees 4 lakh from the family of Bhavani Ghosh of Bara Amtoli. A case was filed at a nearby police station by Bhavani Ghosh. ONGC took an initiative and made a pond at North Harwa village, 4 number ward area. Meanwhile, as a result of the heavy rainfall of the last day, poisonous water is coming out of the said pond and falling into the nearby Kakra River through various drains of the village. Bringing to you the news of the day. An elderly woman died tragically hit by a bike while crossing the road on Tuesday. Likewise, two other people with the bike were also seriously injured in an accident. The deceased is identified as Tulsi Nama. This incident took place at Bishalgarh Lal Singh Mura area. According to the details, it is known that a woman named Tulsi Nama was hit hard by a speeding bike in the area adjacent to Lal Singh Mura Bridge in Bishalgarh. Also, the bike lost control and met with an accident. As a result, she was seriously injured in the accident. Likewise, two other people with the bike were also seriously injured in an accident. Their names are Bikash Devnath and Ranjan Debbarma. After the incident, fire brigade personnel were immediately summoned to rescue the injured. Bishalgarh fire brigade personnel rushed to the spot after receiving the news of the incident. The fire brigade personnel rescued the injured from the spot and took them to Bishalgarh Sub-Divisional Hospital. But the doctors on duty declared Tulsi Nama dead and the two others were referred to Agartala GB Hospital. কিছুক্ষণ আগে fire service তিনজনকে নিয়ে আসে, যে তাদের বক্তব্য অনুযায়ী লালসিংমুরা ব্রিজের আগে একটা অ্যাক্সিডেন্ট হয়। দুইজন বাইক আরোহী, নাম হলো বিকাশ দেবনাথ, 39 বছর, এবং ননীগোপাল দেববর্মা, 60 বছর। এই দুজন বাইক আরোহী তুলসী নামা নামে এক মহিলাকে রাস্তায় ধাক্কা দেয় এবং তিনজনকে ফায়ার সার্ভিস আমাদের হাসপাতালে নিয়ে আসে এবং আনার পর আমরা দেখতে পাই তুলসী নামা ব্রট ডেড অবস্থায় আছে। আর বিকাশ দেবনাথ, ওনার হাতে এবং পায়ে ইনজুরি আছে এবং আরেকজন ননীগোপাল দেববর্মা, উনিও মাথায় আঘাত পেয়েছেন। তো আমরা এখন মহিলা থানায় তুলসী নামার ব্যাপারে আমরা খবর জানাচ্ছি। আর বাকি দুজনকে আমরা প্রাথমিক চিকিৎসার পর ট্রমা সেন্টারে রেফার করছি। স্যার, মহিলা কি হাসপাতালে আনার পর মৃত্যু হয়েছে নাকি? হ্যাঁ, উনি আনার পথেই খুব সম্ভবত মৃত্যু, মারা গেছেন। আনার পর আমরা ওনাকে মৃত অবস্থায় পাই। There was a sensation in the area with the incident of this day. Reported by Ashish from Bishalgarh, Chini Khorang. A dead body of an employee working in the government office of the Teliamura sub-divisional was recovered nearby the Teliamura sub-division office on Tuesday. The deceased was identified as Jayanta Devnath, aged 30 years old, from Chakmaghat area. There is a sensation surrounding the recovery of the mysterious body of an irregular employee working in the government office of the Teliamura sub-divisional. According to the news, for the past several years, a young man named Jayanta Devnath was working as a laborer in the Teliamura sub-district governor's office, according to the no work, no pay rule. Meanwhile, Teliamura Fire Department personnel recovered the mysterious body of Jayanta Devnath from a house adjacent to the Teliamura sub-divisional governor's office on Tuesday afternoon. According to local sources, the people of the area found Jayanta's dead body in the house around noon on Tuesday, and after seeing the dead body, the locals people immediately informed the Teliamura Fire Department. Later, fire department personnel reached the spot and recovered Jayanta's body and brought it to Teliamura sub-divisional hospital. ঘটনা? ঘটনা, আমরা একটা পিএস থেকে কল পাইছি, এসডিএমের অপোজিট সাইডে একটা লোক পড়ে রয়েছে। গিয়া দেখলাম ঠিকই আছে, একটা বাড়ির উঠানের মধ্যে পড়ে রয়েছে। আমরা সঙ্গে সঙ্গে আমি হাসপাতালে অ্যাডমিট করে দিচ্ছি। মানে ডাক্তার কি কইছে, মৃত? ডাক্তার কইছে ওখানে মৃত। মৃত অবস্থায় ওইখানে আসলো। সে কি করে, কিছু কি জানা গেছে? শুনছি এসডিএম এ চাকরি করে। এসডিএম অফিসে, তেলিয়ামুড়া এসডিএম অফিসে। নাম জয়ন্ত দেবনাথ। বয়স কত? বয়স 38। বাড়ি ওই জায়গাতেই? বাড়ি চাকমাঘাটে। মানে, কিরকম অবস্থায় দেখছেন? শরীরে কোনো আঘাত টাঘাত এরকম কিছু? না, আঘাত টাঘাত নাই। পাউটি ভাঙ্গা অবস্থায় পড়ে রয়েছে। চিতে। On the other hand, many mysterious questions have already started to arise around the mysterious recovery of the dead body of an irregular laborer working in the office of Teliamura Sub-District Governor. Reported by Hiran Moy from Teliamura, Chini Khorang. Early on Tuesday morning, 18-wheelers container containing tiles fell into a deep ditch, breaking the railing of bridge from Charilam Puranbari area. Consequently, common people of the area are facing the problem as the drinking water supply pipe was broken in the incident. On Tuesday morning in Charilam Puranbari area under Bishalgarh police station, the container fell from an 18-wheeler and fell into a deep ditch. Nantu Shil, a resident of the area adjacent to Charilam Puranbari Bridge, said that he came out of his house and came to the street around 4 a.m. on Tuesday after hearing a loud noise. After coming to the road, he saw an 18-wheeler parked on the side of the road. A container is lying in the ditch some distance away from him. After asking the driver, he found out that the 18-wheeler was carrying the container full of tiles from Agartala to Udaipur. The container fell from the car while taking a road bend in the area adjacent to Charilam Puranbari Bridge. The container broke the railing of the bridge and fell into the ditch. Besides, the drinking water supply pipe was also broken. কালকে রাত্রে হঠাৎ করে একটা বিকট শব্দ পাইলাম, আনুমানিক রাত্র 4টা। দৌড়ে আইলাম, আয়া দেখি এই অবস্থা, এই ডাব্বাটা এই যে রয়েছে। তখন আমরা দৌড়ে এসে আইয়া দেখি সামনে একটা রেলিং গাড়ি আছে, ওইটা জিজ্ঞাসা করলাম ড্রাইভারের, ড্রাইভার কয় এই পরিস্থিতি, এটা সিটটা বিরাট টাইম হয়েছে, এটা সিটটা পড়ে গেছে। তখন দৌড়ে দেখলাম এই ওয়াটার সাপ্লাই পাইপটা ভেঙে, রেলিংটা ভেঙে গেছে, ভেঙে এইভাবে আটকে আছে। কোন কোন জায়গায় জল যায় এই যে এই এইটা আপনার নেতাজি ক্লাবের এই দিক দিয়ে আয়া, এই সামনে এটা পয়েন্ট আছে, এতটুকু শেষ, কিন্তু এই হাবাজিয়া মুড়ার যে ওয়াটার সাপ্লাই, ওইটা নেতাজি কলোনি, হাবাজিয়া মুড়া, কানাইবেরি, পুরানবেরি, চারটা গ্রামে জল পায় ওইটা। আছে পাইপের কারণে এই চারটা গ্রামে জলে দেওয়া অসম্ভব না। Consequently, common people of the area are facing the problems as the drinking water supply pipe was broken in the incident. Reported by Ashish from Bishalgarh, Chini Khorang. A coconut tree at the entrance of Bishalgarh Office Tila Hospital Chomoni Town Hall caught fire due to sudden lightning. Bishalgarh Fire Service immediately arrived at the scene as soon as they were informed about the incident. Many shops along with adjacent houses narrowly escaped the blaze. Heavy rain and storm started with heavy thunder on Monday evening. A coconut tree at the entrance of Bishalgarh Office Tila Hospital Chomoni Town Hall caught fire due to sudden lightning. The people of the surrounding area immediately informed the Bishalgarh Fire Department after seeing the fire. Bishalgarh Fire Department officials rushed to the spot with an engine on being informed and quickly brought the fire under control, narrowly saving many houses and shops along the road in the neighboring areas, says the fire brigade personnel. আমাদের বিশালগড় fire স্টেশনের খবর আছে যে একটা নারকেল গাছের মধ্যে একটা আগুন লাগছে, হসপিটাল চৌমুহনীতে। তো আমরা খবর পাওয়ার সঙ্গে সঙ্গে এখানে আসি, এসে দেখলাম যে নারকেল গাছের উপরে একটা আগুন জ্বলতেছে, এটা বজ্রপাতের ফলে আগুনটা হয়েছে। মানে কারোর কোনো ক্ষতি হয়েছে নি? না, এমনিতে কোনো ক্ষতি হয়েছে না, নারকেল গাছটার মতো সম্ভবত ক্ষতি হইব। কোন জায়গায় এটা? এটা বিশালগড় হসপিটাল চৌমুহনী। কেমন, আশেপাশের কোনো দোকান বা এমন? হ্যাঁ, আশেপাশে দোকান ছিল, অনেকগুলো দোকানই আছে। This incident caused a sensation and chaos in the area with the incident of this day. Reported by Ashish from Bishalgarh, Chini Khorang. Muhuri took 4 lakh rupees in the name of lawyer. Muhuri Babul Chandra Biswas from Bamutia of Mohanpur accused of stealing a total of rupees 4 lakh from the family of Bhavani Ghosh of Bara Amtali. A case was filed at a nearby police station by Bhavani Ghosh. Few days ago, family of Bhavani Ghosh of Bara Amtali faced a problem of land properties. So they hire a lawyer and they were asked 5 lakh rupees, but they sent 4 lakh rupees to a Muhuri named Babul Chandra Biswas. He took the money in the name of lawyer Anjan Devnath, but they did not get any documents of their properties. So when they asked the lawyer, the lawyer told the woman and her family that he had not received any money. The Muhuri is also accused of withholding the land documents of the woman's family. At the end, a complaint was filed against the Muhuri at the police station. আমরা জায়গা নিয়ে একটা সমস্যা হয়েছিল, তারপরে সমস্যার পরে আমরা বাবুল মুহুরিরে জানাইছি, জানানোর পরে বাবুল মুহুরি কইছে যে, যে কেসটা করছিল, হে এখন চাইতাছে 5 লক্ষ টাকা। তখন বাবুল মামুরে কইছে, 5 লক্ষ টাকা দিতে লাগবো, তারপরে এই সমস্যাটা শেষ করবো। তারপরে আমরা কইছি, আমরা তো 5 লক্ষ টাকা দিতে পারতাম না। কয়, না, 5 লক্ষ টাকাই দিতে লাগবো। তারপর আমরা 3 লক্ষ টাকা দিছি, দেওয়ার পরে কয়, আরো 2 লক্ষ টাকা বলে দিলে আপনারে কাগজ দিব, পর্চা দলিল দিব, নাইলে পর্চা দলিল দেওয়া হইতো না। তারপর আমরা কইছি, না, এখন আমরা টাকা দিতে পারতাম না, আমরা এটা 6 মাস পরে দেবো টাকা। কয়, 6 মাস না, এক্ষুনি দিতে লাগবো। তারপরে দলিল টলিল কইছে আমরারে দিব, ইলেকশনের পরে দিয়া দিব। এখন আমি তাইনরে কইছি দলিল দিত, তাইনে কয় পারতো না, এখন দলিল দিত না টাকা ছাড়া। আর কাগজে পত্রে 50,000 টাকা করে এক্সট্রা আমরা পাঁচজনে আবার দিতে লাগবো। তো এখন আমি কি করব? আমি গরিব মানুষ। তারপর আমি গিয়ে থানাতে কমপ্লেন দিলাম, তখন থানা যা করে করবো, থানা দেখবো যে কি হয়। এই 5 লক্ষ টাকাটা কার নাম করে নিছে আপনার থেকে? 5 লক্ষ টাকাটা নিছে উকিলের নাম করে। কি নাম উকিলের? উকিলের নাম হচ্ছে অঞ্জব দেবনাথ। তাইনে কি টাকাটা নিছে? না, তাইনে কইছে টাকা তাইনে পাইছে না, তাইনের সঙ্গে আমরা যোগাযোগ করছি, তাইনে কইছে না, আমি তো টাকা টাকা কিছু নিছি না। 1.5 বছর আগে তারা কেস করে গেছিল 15,000 টাকা দিয়া, তারপরে তারা আমার সাথে আর কোনো যোগাযোগই করছে না। যে মুহুরি, মুহুরির নাম কি? মুহুরির নাম হচ্ছে বাবুল বিশ্বাস। বাড়ি কোন জায়গা? মোহনপুর বাড়িতে। মুহুরিরে কত টাকা দিচ্ছেন এখন পর্যন্ত আপনারা? এখন পর্যন্ত মুহুরিরে আমরা 3 লাখ টাকা দিছি, আর কাগজে পত্রে দিছি আমরা 1 লাখ টাকা। কাগজে পত্র বলতে কাগজ করার লেগা? কাগজ করার লেগে, দলিল পর্চা করার লেগে আলাদা টাকা দিছি আমরা 1 লাখ টাকা, আর তাইনরে এমনি 3 লাখ টাকা দিছি, কেসের টাকাটা যে কইছে উকিলরে দিব স্যারের। সর্বমোট 4 লাখ টাকা দিছেন? 4 লাখ টাকা দিছি। তো এর মধ্যে উকিল এই টাকা পাইছে না কইছে? উকিলে পাইছে না এই টাকা। তো আপনাদের যে কাগজপত্র, দলিল যা কিছু রয়েছে, সেগুলি এখন মুহুরি আটকে রেখেছে, এটাই তো দাবি? আটকে রেখেছে। তো সেই কারণে আপনারা থানায় গিয়ে অভিযোগ দায়ের করেছেন? অভিযোগ জানাইছি। Bureau Report, Chini Khorang. ONGC took an initiative and made a pond at North Harwa village, 4 number ward area. Meanwhile, as a result of the heavy rainfall of the last day, poisonous water is coming out of the said pond and falling into the nearby Kakra River through various drains of the village. In Ward number 4 area of North Harwa village panchayat under North Tripura's Dharmanagar division, caustic soda and drilling powder wrapped in high quality polythene are kept mixed in the pond made by ONGC. These chemicals are used for various purposes. As a result, there is a fear among people about these chemicals from the beginning. Meanwhile, as a result of the heavy rainfall of the last day, poisonous water is coming out of the said pond and falling into the nearby Kakra River through various drains of the village. Due to this, the villagers complain that the foul smell has spread throughout the area. The cattle are also getting sick by eating the grass of the submerged land. Vegetables are also infected. Earlier, when the locals complained about the poisonous water of this pond, the police investigation was done with the departmental higher authorities, but the net result was zero. আমার নাম রিন্টু দেব। এটা হচ্ছে উত্তর হাড়োয়া গ্রাম পঞ্চায়েতের 4 নং ওয়ার্ড। তো এখানে ওএনজিসি আমাদের একদম পার্শ্ববর্তী এরিয়াতে প্রায় 1 বছর থেকে ওএনজিসি আছে। আর আমরা প্রায় আজ থেকে 2-3 মাস আগে একটা কমপ্লেন ওদেরকে দিয়েছিলাম যে আমাদের পার্শ্ববর্তী একটা ওরা পুকুরের মধ্যে ওদের যে ওয়েস্টেজগুলো আছে এগুলো তারা ফেলছে। তো এর জন্য আমাদের অনেক পার্শ্ববর্তী মানুষের ডিস্টার্ব হচ্ছে। এখান থেকে বিভিন্ন বিষাক্ত আবর্জনা এবং জল আমাদের পার্শ্ববর্তী এলাকার যত জমি আছে সেগুলোতে যাচ্ছে এবং তাতে করে পার্শ্ববর্তী এলাকার গরু, ছাগল, এগুলো, মহিষ, এতে মানে বিভিন্ন অসুস্থতার সম্মুখীন হচ্ছে। তো এর জন্য আমরা ডিএম, এসডিএম এবং কদমতলা থানাকেও জানিয়েছি। ওরা থানায় এসেছিল, আমাদের একটা শান্তিবার্তা দিয়েছে এবং ডিএম, এসডিএমকে বলেও কোনো কাজ হয়নি। তো আজকে সকালবেলা আমরা দেখতে পেলাম যে ওই যে পুকুরে ওরা ওয়েস্টেজগুলো রাখে, সেখানে পাড়টা ভেঙে একদম পার্শ্ববর্তী এলাকা একদম জলে, ময়লা জলে পরিপূর্ণ হয়ে গেছে। তো আমরা এই জন্য কমপ্লেন করেছি ওদেরকে, ওরা এসছে। তো এখন অবধি কোনো মানে ফুলফিল কোনো স্যাটিসফ্যাকশন আমাদের দিতে পারেনি এবং কোনো ম্যানেজমেন্ট ওদের ঠিকঠাক করে করতে পারেনি। তো আমরা এই জন্য মিডিয়াকে ডেকেছি এবং আপনাদের মাধ্যমে আমরা ত্রিপুরা গভর্নমেন্টকে এবং higher authority DM, তারপর এসপি, থানা, এদেরকে জানাতে চাই যে আমাদের সমস্যার সমাধান যাতে তাড়াতাড়ি করা হয়। ধন্যবাদ। Meanwhile, the frightened people sought the intervention of MLAs and the departmental higher authorities to solve the problems. Bureau Report, Chini Khorang. Now, it's time for a short break. For more exclusive news and to get latest update about the state and the nation, keep watching Chini Khorang. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। Welcome to the most exciting and exclusive news after a short break. Once more, let us look at the headlines of the day. An elderly woman died tragically hit by a bike while crossing the road on Tuesday. Likewise, two other people with the bike were also seriously injured in an accident. The deceased is identified as Tulsi Nama. This incident took place at Bishalgarh Lalsingmura area. A dead body of an employee working in the government office of the Teliamura sub-divisional was recovered nearby the Teliamura sub-division office on Tuesday. The deceased was identified as Jayanta Devnath, aged 30 years old, from Chakmaghat area. Early on Tuesday morning, 18-wheelers container containing tiles fell into a deep ditch, breaking the railing of bridge from Charilam Puranbari area. Consequently, common people of the area are facing the problem as the drinking water supply pipe was broken in the incident. A coconut tree at the entrance of Bishalgarh Office Tila Hospital Chomoni Town Hall caught fire due to sudden lightning. Bishalgarh Fire Service immediately arrived at the scene as soon as they were informed about the incident. Many shops along with adjacent houses narrowly escaped the blaze. Muhuri took 4 lakh rupees in the name of lawyer. Muhuri Babu Chandra Biswas from Bamutia of Mohanpur accused of stealing a total of rupees 4 lakh from the family of Bhavani Ghosh of Bara Amtali. A case was filed at a nearby police station by Bhavani Ghosh. ONGC took an initiative and made a pond at North Harwa village, 4 number ward area. Meanwhile, as a result of the heavy rainfall of the last day, poisonous water is coming out of the said pond and falling into the nearby Kakra River through various drains of the village. Bringing to you the news of the day. On Tuesday, all the candidates who appeared for the Group D post of JRBT gathered in front of the JRBT office in the office line of the capital to know the stage of the recruitment process for Group D post. The examination is conducted for the recruitment of Group D post through JRBT, but the result is not released yet. Therefore, on Tuesday, all the candidates who appeared for the Group D post of JRBT gathered in front of the JRBT office in the office line of the capital to know the stage of the recruitment process for Group D post. According to them, the recruitment process has been completed in a transparent manner after conducting the examination for Group C post through JRBT. The unemployed youth are happy with that, but the exam for Group D post has been conducted, but the result has not been released yet. Therefore, they have come to the JRBT office on Tuesday to know the stage of the recruitment process for Group D post. They further said that they would be happy if the recruitment process is completed by releasing Group D exam results soon. Phaimani hwnkhe hai se chini iko 4 bosor kasa kasing tongkha chini JRBT rwmani. Hwnkhe o JRBT rwmani Group C rok hwnkhe to already rwui no borok bo chakri khaina tongkha. Hwnkhe tabuk chini Group D, o je Group D chwng bo mankha khe chao. Buphuru jan merit list tongphano tamo wngno chwng obo simi chwng khwnana muchungwi phaio chwng sir madam songno chwng obo simi khwnanani je o JRBT je buphuru result rwno, buphuru merit list rwno, obo simi chwng khwnanani phaio chwng obo khwna khe chwng khusi wngo. Chwng o chakri tangnai hwnkhe chwng bohot khusi wngkha, anando wngkha. Hwnkhe chwng tabuk suru nasingjak o JRBT ni je full result, merit list buphuru je rwno. Chwng obo simi kisisa khwnanani bagwi phaio, obo swkno wngkha. এসে যে সেটা গ্রুপ সির যে ট্রান্সপারেন্সি দেখছি আমরা, এই জেআরবিটি মানে কর্তৃপক্ষের, আমরা খুবই আনন্দে আপ্লুত। এবং সরকার যে ট্রান্সপারেন্সি, স্বচ্ছতা নিয়োগ করছে, এর থেকে আমরা বেকাররা খুবই আনন্দিত। কিন্তু গ্রুপ সিটা প্রসেসটা কমপ্লিট হওয়ার পরেও আমরা জেআরবিটিটা যদি কমপ্লিট হয়ে যায়, তা আমরা আরেকটু বেশি আনন্দ হইতাম আর কি। তো আমরা বেশি কিছু না, জাস্ট আমরা এখানে যে ম্যাডাম আছে বা ইনচার্জে যে স্যার আছে, তার কাছে জাস্ট আমরা জানতে আইছি যে আমরা রেজাল্টটা যদি তাড়াতাড়ি দেওয়া হয়, তাহলে আমরা ভালো হইতো আর কি। জাস্ট এইটুকুই, আর কিছু না। আমরা তো জেআরবিটির গ্রুপ ডি গ্রুপ। আমাদের বাড়ি তো বিভিন্ন জনের বিভিন্ন জায়গায়। আমার বাড়ি খোয়াই ডিস্ট্রিক্ট। আমি দেখেন বিগত 4 বছর প্রায় হয়ে গেছে আমাদের রাইটিং পরীক্ষা এবং ইন্টারভিউ হয়েছে। তো ইন্টারভিউ হয়ে যাওয়ার পরও এখনও আমাদের রেজাল্ট আউট হচ্ছে না। Reported by Pranab from Agartala, Chini Khorang. Minister of State Brishaketu Debbarma visited Matia village under Hezamara RD block on Tuesday and helped the orphan children. TTADC EM Rabindra Debbarma was present along with him. Ishan Debbarma and Jora Debbarma from Matia village under Hezamara RD block were left alone in this world by their parents when they were younger, which is why they have been living with their grandparents. As soon as this news came to light, Minister of State Brishaketu Debbarma bought all the necessary things and sent to their house during the election. At the end, Minister of State Brishaketu Debbarma visited Matia village under Hezamara RD block on Tuesday and helped the orphan children. TTADC EM Rabindra Debbarma was present along with him. Tini Hezamara block ni bising khobjak chini Ramsongkor bisi, bongni o para ni mung khe Matia no swiblena. Matia o phaijak, chini takhuk khoroksa Omol Debbarma bini bwsa khoroknwi bo thwijakha thanai 4-5 mas swkang no thwimani. Hwnkhe borokni agi cherai phuru no bongni ama buma original thwikha. Bini step, bongni je step mother, bobo borokni khibi kwlangkha tei nokni joto manwi khwnwi, chuki rok, mane dek karai thik arambo khai mairang rok, khat, bisna rok joto twlang thangbaikha, hwnkhe borokni belai khe tongna besepni bagwi chwng tini borom gwnang EM sir bai bongni nogo phailaijak. Bongni nogo chwng tini khoroknwi miliwi o jaga bongni kombol rok, bisna sador, tei chini o jaga tola bojaknai lamthai rok borokno pai kwlangkha tei aboni swkangno election choli tongo hwnwi code of conduct hwnwi chwng phailiya aphuru bongni bagwi dek karai, mairang rok, tharuk rok je nangmani aphuru no pai rohorjak. Tei tabuk bongni pora sonani bepar, hwnkhe borok jehetu cherai kho, hwnkhe borokno chini kusuno hwnkhe chwng tak khwnano, hostel o rohornai Katlamara school, a jaga admission khai hostel rinai tei okra khe jehetu 9 o pori tongo Akhaliasora High School o, tei a jaga no bo apatoto tongra thung, a jaga bini taklai registration rok khlainai. Tei bongni future o, bongni bobishoto chwng EM sab bai kwnwi chwng nailainai, jate bongni kunu kebengmung ta phaitung, bongni tuition fees theke chengwi chwng abo joto bear khlainai. Tei borok tabuk twrwk twrwk bini nana song bongni nokhlao tongo. Hwnkhe bini nana song bo bongno kisa kusu naihoro, bini nana songni bo sorirok aswk hamya. Aboni bagwi chwng borokni logi tongnai. Chwng jehetu kubun jaga rogo thangwi se help khaimano, hwnkhe bo jehetu chini area, chwng borokno help khainai. Hwnkhe borokni je thinango je problem phaimani, a jaga rokbo chwng borokno chubachu khlainai, bongni sori hamya rok wngkha hwnkhe bongni admission wngkha readmission rogo bo chwng borokno chubanai. Hwnkhe hostel rogo chwng waisa wuisu chini o jaga borok ri kwlangjak, local guardian hisabe chwng borok tongnai. Hwnkhe borokni bisingtwi chwng borokno naikani khlainai. Hwnkhe omo hai khe chwng joto lukurokno no koina muchungo, jara chubana muchungnairok chwng chubawi mano. Hwnkhe nainai mani chukirok kwrwi kha, chwng chukirokbo bongni bagwi painani bagwi chwng chaitoknai. Tei bini dara no bo chwng swngkha, bo bini dara bo hostel o thana muchung khai thangwi mano. Tabuk borok kwnwi no tonglaijao, hwnkhe bini nana song kisa kusu chuba, bini kaka, bini bahanajwk khoroksa tongo, abo buini nogo thangjak hinwi khwnao, bono khai chwng manya. Minister of State Brishaketu Debbarma and EM Rabindra Debbarma on this day said that they will support the children financially in their education. Reported by Animesh from Hejamara, Chini Khorang. The present government of the state is an anti-jobless government. Pradesh Youth Congress President Nilkamal Saha made this complaint in a press conference at the Congress Bhavan on Tuesday. In a press conference, he said that the recruitment process of engineers has been stopped in the state of Tripura for the past 7 years. 298 engineers were last recruited in 2016 and 17. After the formation of the BJP government in 2018, the recruitment process of engineers was stopped. Tripura Engineer Services conducts exams to fill four vacant posts in 2023. Several new restrictions are attached to this test. After taking the written exam, the unemployed engineers claimed that there were mistakes in the exam question paper. Even the published answer sheet has multiple mistakes. A case was filed in the High Court regarding this. On 2nd May, the High Court's judgment proved that there was corruption in the recruitment process of the state government. মিডিয়ার ভাই বন্ধুদেরকে যুব কংগ্রেসের, ত্রিপুরা প্রদেশ যুব কংগ্রেসের পক্ষ থেকে স্বাগত। আজকে মূলত এই সাংবাদিক সম্মেলনে আমরা সম্মিলিত হয়েছি কিছু তথ্য এবং এই রাজ্যতে যে সরকার আছে, এই সরকার যে বেকার বিরোধী, তা নিয়ে যুব কংগ্রেস যে লড়াই করছে, সেই লড়াইয়ের কিছু তথ্য আপনাদের হাতে তুলে দেব। আমরা জানি যে ত্রিপুরা ইঞ্জিনিয়ারিং সার্ভিস বা ইঞ্জিনিয়ারদের নিয়োগ বিগত 7 বছর ধরে এই রাজ্যে বন্ধ। 2016-17 সালে শেষবারের মতন টিইএস পরীক্ষার মাধ্যমে 298 জন ইঞ্জিনিয়ারকে নিয়োগ করা হয়েছিল এবং 2018-তে ভারতীয় জনতা পার্টি সরকার আসার পরে এই ইঞ্জিনিয়ারিং নিয়োগ বন্ধ। আমরা জানি যে 2023 সালে 400টি ভ্যাকেন্সি দিয়ে টিইএস একটি পরীক্ষা সংগঠিত করে এবং এই পরীক্ষাতে নতুন কিছু নিয়ম এবং আইন তারা অ্যাড করে, যার মধ্যে পরীক্ষায় প্রিলিমস, মেইন এবং তারপরে নিয়োগ ইন্টারভিউ। এই প্রিলিমসের পরীক্ষা যখন শেষ হয়, রাজ্যের বেকার ইঞ্জিনিয়ারদের তরফ থেকে একটি দাবি উঠেছিল যে এই পরীক্ষার প্রশ্নপত্র ভুল, এই যে পরীক্ষাতে যে প্রশ্ন করা হয়েছে এগুলো out of syllabus, এবং যে প্রিলিমসের নতুন, এই যে নতুন পরীক্ষা নেওয়ার যে, প্রিলিমস পরীক্ষা নেওয়ার যে নতুন নিয়ম, তার কোনো গাইডলাইন বা কোনো প্র্যাকটিস পেপার ছাত্রদেরকে দেওয়া হয়নি এবং যে প্রশ্ন বা কি অ্যান্সার্স তাদেরকে দেওয়া হয়েছিল তা টোটালি ভুল। যেখানে নিয়ম আছে যে 100 নম্বরের মধ্যে 20 মার্কস, মানে 20 নম্বর জিকে এবং কারেন্ট অ্যাফেয়ার্স নিয়ে হবে, 80 marketing, engineering, technical questions হবে, এটার মধ্যে 15 মার্কসের অঙ্ক থাকবে। কিন্তু আমরা দেখেছি এই প্রশ্ন হুবহু গেট এবং ইউপিএসসি থেকে উঠিয়ে দেওয়া হয়েছে এবং ক্যালকুলেটর অ্যালাউ করা হয়নি। এবং ওই পরীক্ষাতে প্রায় 45 মার্কসের মতো খালি অঙ্কই ছিল এবং ক্যালকুলেটর ছাড়া এই ইঞ্জিনিয়ারিং টেকনিক্যাল অঙ্কগুলোকে সলভ করা অসাধ্য, কেউই পারবে না। তো তারপরে যখন হাইকোর্টে মামলা করা হয় এবং এই ভুল প্রশ্নের বিরুদ্ধে ছাত্ররা যখন সরব হয়, তখন টেসেট থেকে, টিইএসএ থেকে কেউই কোনো রকম সাড়া দেয়নি এবং তারা ভুল প্রশ্নটাকে সত্যি করে কিছু স্টুডেন্টসদেরকে এই পরীক্ষায় উত্তীর্ণ করার একটি কালো ষড়যন্ত্র এবং একটি নীল নকশা এঁকেছিল। 2 মে হাইকোর্টের রায় এসছে, যেখানে আবারও প্রমাণিত হয়েছে যে রাজ্য সরকারের দ্বারা এই নিয়োগ প্রক্রিয়ায় অত্যন্ত মানের দুর্নীতি ছিল এবং হাইকোর্ট রায় দিয়েছে যে প্রিলিমস পরীক্ষা যেন আবার রিচেক করা হয় নতুন কমিটি নিয়ে, যে কমিটিতে পুরনো কমিটির যাতে কেউ না থাকে। এবং আমরা কিছু সূত্রে এবং খবরের কাগজে দেখেছি যে এই দুর্নীতির পেছনে অসীম পাল, এক্সাম কন্ট্রোলার, এবং তার ওয়াইফ অম্বলিকা, মিসেস অম্বলিকা যুক্ত আছে এবং কোটি কোটি টাকা স্টুডেন্টসদের থেকে কমিশন হিসাবে খেয়ে এই পরীক্ষায় পেপার ছিনিমিনি করেছে। আমরা এটাও সূত্রে খবর পেয়েছি, যখন পরীক্ষা হয়েছিল, পরীক্ষার ডেট ছিল জুলাই 16, 2023 এবং পিআরটিসি কে আবার নতুনভাবে নিয়োগ করে এই পরীক্ষা নেওয়া হয়েছিল অক্টোবর 8, 2023 তে। কিন্তু যখন পরীক্ষা নেওয়া হয়েছিল, এই 2.5 মাস যে পেপারগুলো, কোশ্চেন পেপারগুলো কতটুকু, মানে এই কোশ্চেন পেপারগুলো লিক হয়নি তা নিয়ে প্রশ্ন উঠেছে। কারণ যখন পরীক্ষা দিতে গেছিল পরীক্ষার্থীরা, সেই কোশ্চেন পেপারের মধ্যে কোনো রকম সিল বা কোনো রকম সরকারি স্বাক্ষর পায়নি। এবং আমরা আবারও জানাই যে রাজ্য সরকার বেকার বিরোধী সরকার এবং এই সরকার বারংবার বেকারদের জীবনকে নিয়ে ছিনিমিনি খেলছে। আমরা আগেও যুব কংগ্রেসের সহসভাপতি শাহজাহান ইসলাম এই বিষয় নিয়ে চিঠি লিখেছিলেন এবং আমরা এখনো দাবি করছি যে এই প্রিলিমস পরীক্ষা যাতে বাতিল করা হয় এবং তার সাথে যাতে অসীম পালকে এবং অম্বলিকাকে সেই পদ থেকে সরিয়ে নেওয়া হয়, কারণ তারা প্রচণ্ড মানের দুর্নীতির সঙ্গে যুক্ত। এবং আরেকটা প্রশ্ন, এবং যেই প্রশ্নের উত্তর আমরা এখনো সরকারের মুখে কিছু শুনতে পাচ্ছি না, আমরা কিছুদিন আগেই জানি যে কোঅপারেটিভ ব্যাংক নিয়োগে যে আসাম যাওয়ার বাসটিতে অ্যাক্সিডেন্ট হয়ে একটি তরতাজা প্রাণ মারা গেছে, তাকে কোনো রকম সাহায্যের কোনো আশাই এই সরকার দিচ্ছে না। এবং আমরা যখন রাজদীপের বাড়িতে গেছি, আমরা রাজদীপের পরিজনদের থেকে শুনেছি যে যেই অ্যাম্বুলেন্স দিয়ে তার বডিটা নিয়ে আসা হয়েছে, সেই অ্যাম্বুলেন্সটাও পর্যন্ত রাজ্য সরকার কোনো রকমের আর্থিক সাহায্য করেনি। আমরা দাবি জানাই এবং আপনারা জানেন এই কোঅপারেটিভ ব্যাংক নিয়ে সবচেয়ে প্রথম যুব কংগ্রেসই সরব হয়েছিল এবং আমরা আবার দাবি জানাচ্ছি কোঅপারেটিভ ব্যাংকের কাছে এবং রাজ্যের মুখ্যমন্ত্রী শ্রী মানিক সাহাজির কাছে যে আপনি অতি সত্বর এই পরিবারের পাশে দাঁড়ান এবং এই পরিবারকে একটি চাকরি আপনার দিতেই হবে। Reported by Pranab from Agartala, Chini Khorang. Women of Bishalgarh, Madhabkila village stopped the bombing of ONGC on Tuesday. With that, a tension arose between the ONGC workers and the village women. Police and TSR arrived at the scene after the incident. For the past few days, trouble has been going on with the ONGC workers in Mandapkila village of Lalsingmura. On this day, there was a tension between the ONGC workers and the village women. ঘটনাটা হলো, যার যার জমিনে, নিজ নিজ জমিনে, এক একটা জায়গাতে এক কানের মধ্যে তিনটা চারটা পয়েন্ট পড়ছে। হ্যাঁ, কিন্তু এটা পয়েন্ট পড়ার পর রাস্তা কি হয়, ওখানে দলদলি হয়ে যায়, পুরা নিচে দাইবা জায়গা নিচে। ভবিষ্যতে এটা আর ফসল করা যায় না। ফসল করলেও যদি করি, এটা নিচে গ্যাস বাইর হইয়া পরে ফসল হয় না এটা। তার জন্য আমরা এখানে সব মিলে বাধ্য হয়ে মানা করতে লাগছে। এখন তারা কি করবে, জবরদস্তি করলে তো কিছু করা যায় না, কারণ তারা, আমরা তো মানা করেই থাকি, করার পরও তারা যদি না মানলে তো আমাদের পেটের মধ্যে তারা লাত মেরে যাবে ওরা। আপনাদের ডিমান্ডটা কি? আমরা কিছু ডিমান্ড না। ডিমান্ড বলতে এখন যেমন মনে করি আশপাশ যারা করতে, এই খেতি ইয়ে করতেছে, এই ঘরগুলি সব ক্র্যাক হয়ে যাবে এটা। হ্যাঁ, এটা সব ক্র্যাক হয়ে যাবে এটা। মানে এটা কি ওএনজিসির বোমা ব্লাস্টিং? ওএনজিসির বোম ব্লাস্টিংরা। এই এলাকার নাম কি? এই এলাকার নাম হচ্ছে, আমার এলাকা হচ্ছে সুতারমুড়া, এটা মান্ডকিলা লালসিংমুড়া পড়ে এটা। মানে আপনাদের সঙ্গে কতদিন ধরে ঝামেলা চলছে ওএনজিসি? ঝামেলা বলতে এখানে অনেক দিন থেকে ঝামেলা চলতেছে এটা, এটা নিয়ে সমস্যা। আজকে কি হয়েছে? গতকালও আছে, গতকাল মানা করছে, আজকেও এই সেম। কিন্তু অথচ খেতে মালিক, জায়গার মালিক জানে না, তারা লুকাচুরে যে এই সব কাজ করে এটা। 10টা 11টার দিকে সব আয়া পড়বো। মানে আপনাদের না জানিয়ে আপনাদের জমিতে বোমা ব্লাস্টিং করছে? বোমা ব্লাস্টিং করতেছে, এমন অবস্থা তারা করতেছে। Reported by Ashish from Bishalgarh, Chini Khorang. Wednesday marks the 163rd birth anniversary of world poet Rabindranath Tagore. The day will be celebrated officially in Rabindra Kanan of the capital through various programs. Preparation are already underway. Rabindranath Tagore was born on 7th May 1861 in Kolkata. Wednesday marks the 163rd birth anniversary of world poet Rabindranath Tagore. The day will be celebrated officially in Rabindra Kanan of the capital through various programs. Preparations are already underway. Everything is being arranged right from setting up the stage. The main program will be held at Rabindra Kanan under the initiative of the Department of Information and Culture. Bimbisar Bhattacharjee, Director of Information and Culture Department, visited the ground on Tuesday to see all the preparation. কবিগুরু রবীন্দ্রনাথ ঠাকুরের জন্মদিনে আমাদের সারা রাজ্যে তথ্য সংস্কৃতি দপ্তরের উদ্যোগে যে প্রোগ্রাম, তার কর্মসূচির অঙ্গ হিসাবে আগরতলায় সকাল 6:30টায় আমাদের রবীন্দ্র কাননে প্রোগ্রাম হবে। সেখানে মূলত শিশুরা, 16 বছর বয়স অবধি শিশুরা, তারা পারফর্ম করবেন সমবেত গান, কবিতা আবৃত্তি। পাশাপাশি কালকেই বিকেলবেলা 6টার সময় আমাদের রবীন্দ্র শতবার্ষিকী ভবনের হল নাম্বার 2, সেখানেও আমরা আমাদের সাংস্কৃতিক অনুষ্ঠান রাখবো। এছাড়া কবিগুরু রবীন্দ্রনাথ ঠাকুরের মূর্তিতে মাল্যদান, আমরা যোগাযোগ করি, সমস্ত কর্মসূচি করা আছে। আমাদের এখানে মূল কর্মসূচি যেটা রাজ্যের বাইরেও, আমাদের রাজধানীর বাইরেও বিভিন্ন মহকুমা এবং জেলা স্তরে প্রোগ্রাম অনুষ্ঠিত হয়। Reported by Pranab from Agartala, Chini Khorang. Again, an elderly woman was severely injured in a road accident hit by a bike from behind. A young man who was in the bike was also injured in the accident. This incident took place at Takarjala, Subhash Chandra village on Tuesday evening. The name of the injured is Bishalokhi Debbarma. After the incident, she was immediately taken to Takarjala CHC hospital by Takarjala Fire Service personnel. She was injured in her head in the incident, but she was referred to Agartala GB hospital as she was severely injured. Likewise, the injured youth was also taken to CHC hospital after the incident. Je tabuk fire service o tubui chwngno oro borok o patient tabuk to serious no rugi. Chwng je naimani to bokhorok phatikha, tei kuk phulikha, hwnkhe tei bleeding rok wngjak, khunju tei bukung twi rok bleeding wngkha. Omo bwswk bisingo injured wngkha, omo CT scan khaikhe saimano, oboni bagwi chwng je primary treatment khaina khe iko refer ri hokha GB o, jate phat phat khe bini bising rogo bleeding rok tong naina khe jate treatment wngthok jeswk porjonto help khaimasa khaikhe ta. Omo bagwi chwng refer ri hokha ta urgent khaina khe. Accident ni mung khe? Accident hwnkhe Bishalokhi Debbarma, boyos 45 bosor. Para rok sadi mansa? Para to Takarjala no hani khana o je oro police rok sama ta oi ganani no Takarjala ni. Je bike chaloknai chwrai rok accident wngmani bo bahai condition borok? Masa no to jesa wngnai to romwi tukha, o jesa wngnai kisa kuk bai kha bwsak rok, kisa misa injury tongkha. Hwnkhe tei mangnwi to on the spot kharwi thangkha hinwi sao. Tei je masa tubuphainai to kisa injury tongno, bono chwng treatment ri tongkha. Sir ni sinimung? Ang Doctor Simon Debbarma, Takarjala CHC ni medical officer. Reported by Ashok from Takarjala, Chini Khorang. On Tuesday, Santirbazar Sub-Divisional Police launched an anti-plastic campaign in Baikhora, Mohoripur and Jolaibari markets. It is alleged that dishonest people are illegally stockpiling petrol and selling it at a higher price in the open market. In this operation, a large quantity of plastics carry bag were seized from various shops in the market. Miscellaneous items, including domestic gas cylinders, were recovered. Apart from this, the people of the sub-divisional administration were also able to recover the petrol stored in dishonest way. Officials said action will be taken against them. আজ শান্তিরবাজার মহকুমা প্রশাসনের পক্ষ থেকে আমরা মূলত আজকে প্লাস্টিক এবং পলিথিনের একটা অভিযান চালিয়েছি। প্রথমে আমরা বাইখোড়া, তারপর জোলাইবাড়ি বাজার এবং মুহুরীপুরের কিছু প্রান্তে আমরা করেছি। তো আপনারা দেখতে পাচ্ছেন, আমরা প্লাস্টিকের পাশাপাশি বহু জায়গায়, বহু দোকানে আমরা খুব বিরাট সংখ্যকভাবে আমরা প্লাস্টিক আমরা পেয়েছি। তাছাড়া এর পাশাপাশি আমরা পেট্রোল, ডিজেল যেগুলো অসাধুভাবে বিক্রি করছে, সেগুলো আমরা নিয়ে এসেছি। তো এই অভিযানগুলো আমাদের এখন নিয়মিত চলবে, যাতে করে অসাধুভাবে কোনো ধরনের ব্যবসা যাতে না চলে। আর যেহেতু সরকারি আইন অনুসারে প্লাস্টিক বা পলিথিন ব্যান করা আছে যে নির্দিষ্ট সাইজের, সেগুলোর বিরুদ্ধে আমরা অভিযান চালিয়ে যাব। ব্যবসায়ীদেরকে কি বলবেন? ব্যবসায়ীদের বললাম যাতে এরা আগামী দিনে এইভাবে প্লাস্টিক বা পলিথিন যেগুলো নিষিদ্ধ করা আছে, সেগুলো যাতে তারা সেল না করে। Bureau Report, Chini Khorang. Today's news has come to an end. For more exclusive news and to get latest update about the state and the nation, keep watching Chini Khorang. মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুইমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লং তরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। ধনতেরাসের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি। 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। তুমি অপরূপ সুন্দর, তুমি স্নিগ্ধ প্রকৃতি, তুমি অকৃত্রিম গুণী, তুমি রোদ ঝলমলে হাসি, জ্যোৎস্না আলোর রশ্মি তুমি, তুমি সাক্ষী স্বয়ং অগ্নির। তোমার পরশে সাজবে রমণী, প্রেয়সীকে সাজাবে তুমি। তুমি মা কুঞ্জশ্রী, দক্ষ কারিগরি ও আধুনিকতার নতুন ঠিকানা। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র, হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw, হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে, আগরতলা। গ্রহ নক্ষত্র বিরূপ হলে পাথর নিয়ে কি আপোষ চলে? শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। জীবনের ভাঙা গড়ায় আশা যেন না হারায়। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল বল। স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity, where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক শুভ অক্ষয় তৃতীয়া, 1 মে থেকে 12 মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। ধনতেরাসের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি। 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। তুমি অপরূপ সুন্দর, তুমি স্নিগ্ধ প্রকৃতি, তুমি অকৃত্রিম গুণী, তুমি রোদ ঝলমলে হাসি, জ্যোৎস্না আলোর রশ্মি তুমি, তুমি সাক্ষী স্বয়ং অগ্নির। তোমার পরশে সাজবে রমণী, প্রেয়সীকে সাজাবে তুমি। তুমি মা কুঞ্জশ্রী, দক্ষ কারিগরি ও আধুনিকতার নতুন ঠিকানা। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে আগরতলা। গ্রহ নক্ষত্র বিরূপ হলে পাথর নিয়ে কি আপোষ চলে? শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। জীবনের ভাঙা গড়ায় আশা যেন না হারায়। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুইমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Icaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Icaria the true epicenter of creativity, where innovation meets education. Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক শুভ অক্ষয় তৃতীয়া, 1 মে থেকে 12 মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। যখন কিছুই ঠিক চলছে না, আর একটা ভুল সিদ্ধান্ত নেবেন না। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। ধনতেরাসের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে ধনতেরাস ধন বৃদ্ধি, 3রা নভেম্বর থেকে 12ই নভেম্বর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গহনায় 15% ও গ্রহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো গয়নার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। ধনতেরাসের অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবির বিপরীতে আগরতলা ও সেন্ট্রাল রোড, শিলচর, আসাম। তুমি অপরূপ সুন্দর, তুমি স্নিগ্ধ প্রকৃতি, তুমি অকৃত্রিম গুণী, তুমি রোদ ঝলমলে হাসি, জ্যোৎস্না আলোর রশ্মি তুমি, তুমি সাক্ষী স্বয়ং অগ্নির। তোমার পরশে সাজবে রমণী, প্রেয়সীকে সাজাবে তুমি। তুমি মা কুঞ্জশ্রী, দক্ষ কারিগরি ও আধুনিকতার নতুন ঠিকানা। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। শ্যাম সুন্দর কোম্পানি জুয়েলার্স শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। 20% ছাড় সোনার গয়নার মজুরিতে, 50% ছাড় হীরের গয়নার মজুরিতে, 7% ছাড় গয়নায় হীরের মূল্যের উপর। নিশ্চিত উপহার প্রতিটি সোনা ও হীরের গয়না কেনাকাটায়। সাপ্তাহিক লাকি ড্র হীরক খচিত স্বর্ণ মুদ্রা, mega lucky draw হীরের নেকলেস। শুভ বিবাহ উৎসব 17ই জানুয়ারি থেকে 14ই ফেব্রুয়ারি 2024। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, কামান চৌমুহনী ইউকো ব্যাংকের বিপরীতে আগরতলা। গ্রহ নক্ষত্র বিরূপ হলে পাথর নিয়ে কি আপোষ চলে? শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। জীবনের ভাঙা গড়ায় আশা যেন না হারায়। শুধুমাত্র পরীক্ষিত গ্রহরত্ন কিনুন, মনের শান্তি অক্ষুণ্ণ রাখুন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। জুহি, এতক্ষণে সময় হলো? তুই একটু বদলাসনি। বদলাবো কেন? আয়, তোকে একটা জিনিস দেখাই। জুহিমা, ওকে একটু রেস্ট নিতে দাও। ওসব হবে কোন? এই আমার লাগেজটা। তুই চল না, চল। কতদিন পরে এসছিস মনে আছে? সই, এই সই, এই দেখ আমার প্রথম প্রেম। ওই দেখি, দেখি। বাবা দিয়েছে, আমাদের স্বর্ণকমল। তোর জন্য একটা সারপ্রাইজ আছে। মানে? এই দেখ। বাহ, কি সুন্দর! এটাও স্বর্ণকমল জুয়েলার্সের। আমাদের ভালোবাসাটা একই রয়ে গেল, বল? স্বর্ণকমল জুয়েলার্স, আপনার চেয়ে আপন। আপনার চেয়ে আপন স্বর্ণকমল। Welcome to the future of innovation, where minds meet technology and dreams become reality. ICFAI University Tripura, your gateway to a world of endless possibilities. Our state-of-the-art campus is a melting pot of brilliance, a place where creativity and technology converge. From modern lecture halls to advanced laboratories, we provide an environment that fosters intellectual growth and hands-on learning. Our dedicated faculties are experts in their fields, passionate about mentoring the next generation of innovators. From adrenaline-pumping matches to our all-genre of sports, our campus is alive with the spirit of competition. Within the realms of Ikaria, emerging as artists whose creations resonate with the heartbeat of artistic expression. Making Ikaria the true epicenter of creativity, where innovation meets education Join us on the journey to redefine what's possible. Your future begins here. ICFAI University Tripura. Dream big. আপনার ধনসম্পদ সুখ সমৃদ্ধি অক্ষয় হোক শুভ অক্ষয় তৃতীয়া, 1 মে থেকে 12 মে 2024। বিশেষ অফার, প্রত্যেক কেনাকাটায় রয়েছে নিশ্চিত সোনা ও রূপোর কয়েন। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 300 টাকা ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, প্রতি 10 গ্রাম রূপোর গয়নার কেনাকাটায় 200 টাকা ছাড়। তাছাড়াও রয়েছে প্রতিদিন লাকি ড্রয়ের মাধ্যমে 48টি সোনার কয়েন এবং মেগা লাকি ড্রয়ের মাধ্যমে তিনটি স্কুটি অথবা তিনটি সমমূল্যের হীরের নেকলেস জেতার সুযোগ। অফার চলাকালীন সময় বিশিষ্ট হস্তরেখাবিদ দ্বারা হস্তবিচার করুন সম্পূর্ণ বিনামূল্যে। রবিবার খোলা থাকবে শোরুম। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর এবং বিলোনিয়া। সবার সাদর আমন্ত্রণ। শর্তাবলী প্রযোজ্য। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লংতরাই।